家己吹掉的啊，本來學見人介紹的。啊？我講你是家己吹掉嘛，是人介紹。欸，我甲你講過啊。嗯，頂到時頭一單我是我問咯。啊，我看 RuPaul，看 RuPaul 的。啊，對 podcast。你看到你的咯？啊，有關係嘅？啊，就是 RuPaul 朋友嘛？對啊，講住。伊 best friend 啊嘛。 Because 伊講 pride 物件咯，就走出來啊。哦。伊 under category 嘅。啊呀，under pride 48 喎。啊，有 category 嘅。哦哦，你聽咧 RuPaul 嘅誒誒誒，你做乜白意嘅？你是講你 RuPaul 嘅？啊，你白意啊？你白意啊，John？ RuPaul，你是唔是聽咧 RuPaul 嘅 after show 嘅 podcast？我 OK，我是實時是看 RuPaul Drag Race 了。了。了看個了咧，伊講伊有講到伊上個有 podcast 嘛，去走看 podcast 咯。這是 RuPaul host 嘅 podcast 啊，唔是？RuPaul 嘅 podcast。哦。我想你講你 after show 就就 podcast 是我 my friend。哦，你捌你嘅哦。是 RuPaul 啊。哦。 RuPaul 學嘅咩咩咩？RuPaul。 RuPaul。 RuPaul 唔係包啊，嘛包包咯。OK，來start 啦。係係啊，各位聽眾，歡迎大家來收聽。本來好嘅，你節目今日請到我爹啦，唔是馬國達，馬國達是當大波是。啊，大波是馬國達。馬國達我本愛喎，馬國達水哦。馬國達較大。喲，我愛。較圓，較大，較較闊。坦白哦嚇。哦。喲，我知道對個。六十路啊嘛。馬國達大蚊了，我你看了。馬國達。冇啦，大蚊較大嘅是。你唔算係大蚊，比較大力咩？你買對家己念金粉啊？是波啦。無咩？馬國達是有 rhinestone 的啊。啊，你看呢？哦，無水的，我是個你。阿總阿總，應該穿 pop 嘅。定個咩？pop pop 穿嘅。我 pop 穿嘅啊，pop 穿都無水。王冠。請王冠是水人可能 OK，來當今仔請咗王冠甲咱講，喂，我講的話題是成都，佮這王冠無關咧。成都，成都。嗯。欸，伊噔噔噔啊咩？伊袂噔噔噔過咧。噔了。 Hello。噔了，噔了。我噔啊！我嗱，老安哥哥就來啊。我無啦，這毛毛菇特別無聽就噔了。我無聽就噔喎。哦。你等嘢啦嗎？等下，等下。OK，這禮拜我咪講成都啦，話題是講成都。成都路人最最捌老家上擺厝無成都，就係成湯。我過年哦，過年。過年係咩？過Chinese New Year 嘅時咯，即是講佢哋海鮮個了，就愛接成湯哦，佢無夠放。哦。人會講你你你捌細漢嘅時，捌無厝內無成都啦。哦，唔捌啊。阿咗路咩？我肯定我成都係飲嘅，無成都係飲食。無肯食青嘅糊，肯食鹹糊。你個聲。飲咩？唔唔唔，欸，特別我捌我捌我會我會講嘅厝我朋友成都遐，伊個伊個手啊，伊開成都是一病。哈哈哈！哈，看過。阿魯來嘅，阿魯來。嗯，阿魯來，阿魯來。聽嘅咧，因為嘛特別交代話，你袂使只把講嘅成都，你是只會冚起來你也面當面搭你出，你知？嗯。外口嘅開呢。有啊。啊，變成條去。你小弟變成條。係啦。了啊，路人嘅路人，我頭一成都就咪票。 National。欸，我唔是 National。我的啊，唔想個是 Panasonic 啊。欸，攏像 Panasonic。嗯。呢個未記，我後頭是未記啊。那我未記咩咯？古邦，古邦是有 Panasonic 咩？怎？無 National National。 National。 Alba。新嘅有哦。應該是佔車呀。欸，新嘅有成都誒。啊，三幺。無電腦唔是佢哋國家是你 Kelvinator 啊，double 啊 GE，I think 1950 四佢哋成都。咱 Google 看有無古早成都。 GE 啊，我有 GE。啊 GE Kelvinator。 Frigidaire 啊，Frigidaire。無。 Frigidaire 這是美國票，Frigidaire 啊，你諗講咩？Whirlpool，Whirlpool。無啊。好啦，Frigidaire、Whirlpool、GE、三 Samsung 咯。當今的成都就真嘅嘅，頂到的人講頂到，特別我人的成都，我記我這暑假我成都的，我成都咗，伊這是 national 的票啊，然後伊的伊是白色的兩層。我本是想頂面 freezer 下底是啊，彼個 chiller 啊， fridge。然後伊門開起來冷冷的。成都的門嚇。伊成都的門嚇，伊成都的門有一個啥 plastic container，你使夾掏出來，是去滴水的，伊主要倒落去，是無你水冷的。古早就有彼物件咩？有啊，你特別伊毋是倒到佇擺位啊，你就家己倒水入去內面。有古早只套食過呢。伊外口的成都有一個，有一個按呢，頭你滴水，你擠一對水出出來，你就倒出。了你知下，淡仔你講我的這個 implant 的針哦，我 implant 針嘛誠長哦，咁我十擺夾，我夾我針的吐啊好啊，開喙啊好，我吐掉伊，伊水就滲入我喙，變夾。未講你是教人物件水滲入去喙。喲，我就講我就伊伊喺度食嘅，我就得在伊食食完另外呢，哇，該死！欸，我咪問你看，攏幾個人捌，逐逐逐逐暝哈？remove 的程度會底 tray 會水去滴，倒水，啊，古早對，啊，古早對，啊，榻榻米無啦，免榻榻米啊，水啊倒的嘛，defrost 洗成都的是 setting 無啊，我我垃圾我頭一粒的程度是愛榻榻米愛甜的啊，after dinner something 嘅是，哦，佢哋是改了，有問題啊，改了哈，啊。嗰是 supposed to 啊，it's supposed to 伊水 evaporate。我規早看成都，我感覺伊是 magic 按呢啦。嚇，咩事？我說開時會會開，欸，冚時會冚。我哋講 magic 時，你成個人 magician 夾住其他夾到一笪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 咧。可是唔曉嘛，我早細漢時。你是唔是慢慢冚伊門，慢慢冚啊，看伊會佇時冚。看伊會佇時冚，我逐人做過是。我上個你講做 magic 時，成個人做 magic 壓咯咋，後來查某睏入去內面咧，一個手拖出來啊，然後你咕啊咕咕咕咕咕對嘅，然後我成個，伊成都啊成我我古早捌也也也物件在 freezer 位啊，ice cream 在 freezer 位嗬，我佢一個手入來電話係我電話內面冚嘢。欸，你電話，還是你你少年你 already 有 handphone 啊？我你是 form one form 幾歲 two 呢？ Hello，你幾歲呢？咋？自頭。我教喊8歲呢。你教我8歲咩？啊，你幾歲？哇，20。都啊，買幾幾啊？你幾年？ 27。你幾年？91。 91。啊，上去咯。喊比我較細漢個。哦。你19啊？ 18。我19。哦，是我18啦，好。我32。咁他報歲數呀？每年我16歲呢，我16歲呢。嚇？我16歲呢。不要講我12歲呢。我都是欸欸阿韓，頂住我拄著彼個莫安娜的 director。是啊。因為我看到笑到擼啊，我看笑不開講，你看阿韓是你。冇得。哦，嗱，OK，anyway，了啊，OK，成都來講，攏攏會記你講是 magic，那這是 magic 是開彼個內面冷，還是啥物物件？伊會，哦，會家己倒，哦哦哦，伊伊一個咧擠著咧，物件。我我我我揣著彼個 button。啊，對，你揣著 button，你啥是 magic 啦？嚇。哦。咱 freezer 啊，對，咱講就欲講你，但我講你成都的第一水啊，伊個 tray 嘛，你是你水嘛。你若是伊個內面的 system 曉，就是好勢來講啊，伊個家己伊個規個湯咧一條一條的線啊，伊會 evaporate 去。所以新的水部分真正濟啦，伊家己會干。但是講你成都無好勢啊，伊直接濟水出來，你就欲逐逐逐擺去倒啦。有當時你無倒啊，伊會佇咧生青青啲的。嗯，對，垃圾垃圾萬種的。啊哈哈，生青啲。無，我欲問看，是毋是講 last time 你是往的成都是彼個 one door 的？你講啊，所以就算變做講逐逐暝都愛倒伊水呢？哦，伊伊伊 freezer 是到佇內面去加。對對啊。加一個鐵的罐啊，予你下 shelf 呢，啊夾啊呢。欸，我講的成都啊，是我細漢時，我是查某埔。你知伊个伊个伊个 freezer 啊，佇頂懸啊，但伊个伊個 freezer 的壁啊是有酸有酸的，有酸。伊伊只伊只一個，伊只一個有鎖有鎖，你會使去敲伊敲伊敲伊個。哈！伊成個 snow 成個 snow 你可能曉。哈！然後你你會使去，我逐擺暑假是去敲嘅時候，一掂到啲後尾落去成個 snow 落雪呢，我。我靠伊去佗啦！我感覺我感覺如果彼個成都來看，有咩？有咩？青色的，青色的。青色啊！伊伊一粒就四粒的嘛。你如果係 ice cream 入去哦，我未看到 ice cream 的嗰種，我是成隻冚緊嚟。有會卡甲樓頂的嘛是。係啦係啦，特別 freezer 使，我係我 freezer 就四年的。啊哈！伊伊個我知伊 freezer 伊成一一鐵架啊，然後呢都 surrounded by 鐵。哈哈哈！那伊伊有啥 element？就一條然後呢？袂記啊，我知講有鎖。嚇！你講毋知，伊咱閣有，阮若是你你 freezer 會結霜的嚇，你就欲 defrost 伊的，無久無久你就欲洗伊的，無意思，哪來哪搞，哪來哪搞，你做做搞，你無夠危險物件了。咩？是按呢款的咩？啊，你就但你用水流才擠出來。啊，defrost 是。啥物伊會漏水的啊？超多啲。死咯！落來底，你 defrost 啊，嚇，一分鐘一成個一個一卡規電落出來 from 伊鐵的。一啲一啲漏水啊！啊，你水咯。毋捌看過伊樣做呢。嚇，defrost 咯，記得 button 咯，當然無啦，defrost。無咧，嗯。我我成都有 defrost button 呢，我會記。你 defrost 過咧嗬，伊嘛是無酸咧對哦。你你望日手仔去放啊，黏掉你平時。用上吊的啊。係咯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 。我笑咯，咧你。哦，哈哈，我講佢一個就是講，彼個是彼個 ice cube tray 啊，哈，毋是講冰塊 plastic 的，頂擺我的是鐵的，你成都有一支的，有一支的，馬馬來，就是說愛割哦起來，那是伊伊個下面 ice cube 才會破。伊有伊有一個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 誒，啊你你你別咧是，伊成都有一把的。啊，你病起來時，伊就愛吹，一直一直給它分開起來。對啊。無看過。無看過啊！所以咱講話老咯。欸，特別哦，這種線的啦，這種線的，當然是舊啦。這種線的吼，就是伊個伊個都酸膠是 plastic 的，特別。啊！哎呦，我用 silicone 的咯。我伊我伊個酸度啊，它是是算做線的啦，伊是 plastic 的啦，你有兩。轉的。你特別伊有一個，伊有一個病，你按呢 twist 就。啊，轉。當今無是按呢看，當今無是按呢個。當今個有按呢啊？哦，當今毋是我都毋是毋是家己水你倒彼個水擺入來，伊家己做出來一粒一個咩？哎呦，彼個是你較細呢。當今我的酸度誠老啊，我的酸度是我的哥兩間厝，啥物是 OK？啊，OK 啊咪，欲去樓頂睏咧嚇？無啦。我的酸度啊，無，我的。你有毛毛菇的食，你閣無去洗過？欸嗱嗱，我我佇拄嘛有個，我佇我佇淡薄呢，我愛睏淡薄呢。那真假？啊，這個轉的酸度。我看。嗱，嗱，轉過。哦，哈哈哈！哇，這個真啊！對對。哦。啊，這舊的，啊，這酸度。一垃圾呢？嗬，就氹俾嗬，定。你無，我都無係水嘛，就係無算。嗰個係窒咯伊。窒嗬。哦。這物件嗬。對啊，把它會有死嘅。嗱，如果嗱有水，嗱有水，你水就是白嘅。家己時呢，嗱，這邊為伊個，哎呦，自敗的。嗱，到這邊伊個當機。嗱，當機內底哦。啊。小有個啊，你咪說無，我攏無啥，兩我美國到最白入來的喎。哦，無啦，同伊政府有本有本，嗱，伊注意到這邊哦。啊，你有聽咯？有啦有啦，有用的。哦，你攏就停是停滾水的時係咪？停滾水哦。係個邊咩？那會使係 flavor 的水。我會記啊，會使係 Ribena。耶，你冇未洗，伊當機未洗咯。當機未寄出來咩？啊，伊係未出來的喎。哦，伊係咪理？那咪係垃圾。而家出來嘛嚟好似。就是點講啊？做嘅成都嗬，伊外口啊，你掟水掟水時，往時一地個滴一滴，伊驚成個青天太陽出來。啊！點解嘛看點解唔教我人用了？嗰是垃圾啊！我你就你 supposed to be 成倒熱水落去啊，好沖伊沖伊沖伊，很緊。等我要再同成都嘅錢是落關啊？20千。哎呦，那落關嘛有。我係你看到普通的千幾塊嘛有。無，伊算 liter 的，伊行 liter 的。從落來成都落大啊！哈，用 liter 來算的。大家講愛頂面有一層，下底有一層 freezer 層，還是公司 freezer 公司就下底啊，我同意思。因為 cold 啊嘛。哈物件？啊，哈物件？啊，冷的氣啊，是點的嘛？嗯嗯嗯。你唔是頂面較好咩？哦，無。冷空氣下升，熱空氣上啊啊，冷空氣下降。愛看你的 model 是啥物咯？有的曉伊的 motor 佮伊的彼個風扇是下底下底，有的是下底頭頂的，有的有兩個風扇的。愛看你愛買啥物啦，愛愛。好咧，你講嘛？嚇？你做啥物 benefit 上面咧？你做會講？若是兩個摩托的話咧，伊就你就會使 adjust 咯，你愛伊快冷嘛。所以 freezer 一個摩托，refrigerator 另外一個摩托嚇。毋是摩托，風扇，sorry，風扇。哦哦哦。伊拍伊個 gas 的風扇啊。哦。了，嗯，當今咧，啊，閣有啊 smart fridge 啊，會使共你講，欸，你無咧，你的 fridge 啊，80% full 啊，哦，20% full 啊，你愛買物件無？你就會使共 Samsung Pay 去買買買買買，啥物啥物。哦，伊講你看咧，欸，無啦。無啦，但係當今我毋知了哈，我無做工2年了。你講的是 multi F 啊？你未成都的校頂頭？無，我是做 interior design 的嘛，真濟，我人介紹真濟成都的。哦，無想講，無想講的成都。啊，你做 interior design 啊？啊，writer。哦，所以你寫個關係佮你 interior design。啊。介紹兩個成都呢？啊。你諗你看？知。無，我他就去看成都的時候，看到一個 brand S E S M E 嘟啊。哦，啊。400幾二千啊！伊 retro，水的伊 retro 會咪落好了的。我無蝦米 feature 的咧，伊是水。伊外口包的物件，他就看到是金色，包了。水水對。叫 retro 的 design 啊，你講伊。對啊，in the retro 的。咩咪咩咪？S M E G。咩？伊毋止出成都呢，伊出真正濟伊的這個 home appliance 啊，真正真正 classic retro 的。圓圓。 Harvey Norman 就是賣伊的物件濟咯，吧咯。哦。 Harvey Norman 閣有無誒？無。有。哦。你去學幾年啊？做 Harvey Norman。有啊，這邊下邊度乜是這邊來嘛？啊，無幫伊就 Smeg 物件貴咯。貴。貴。特別真係 glass 咯，伊是真係 artistic 種。嗯。欸，我會亂成都的成都關係 question 啊。啊，來問。你講的成都的樓跤，莫講係 freezer normal 成都啊，幾樓你會計算的哈？9樓9樓咁大。有時會啊。那那我係直接計算的哦，伊是不是歹去啊咧？ spoil 了。小瓜啊，你會 setting。開米沙，那清米沙。你絲瓜結算啊，絲瓜結算啊，是你講是啊，對對對，伊果子會計算的喎。啊，小玲啦，小玲。小玲了。你幫靠阿妹。哦，特別是紅線嚇。啊。你無可能你共人講，欸，我係成都龜頭玲。我笑啊！你放落久查某婆。我係隻紅豆生出來，好，甲講。咩嘅？你放落久，伊就結酸。一日哦。一日可是無會喎，3日可能啊。你歹去就，若是你無收佇樓跤的，還是托價位。欸，咱講咱嚇，咱講無像無像，咱講 freezer 曉，福建話咱講凍結曉。速凍結。凍結啊！有個成都的餅啊，成結餅啊。成棒。對對對。成成湯。欸，較早是。成湯是。有人叫成湯粉呢，古早。成棒毋是人咩？問啊問，講成棒啊成棒嘅，食落嚟啊。成棒是係。成棒燒鹹有的。欸，無，較早是，較早是。啦，成棒是什麼 industrial 咪是叫成。啊，industrial 對對對。大粒的。較早我就因為朋友過來嘛，然後伊講學，伊是講雲南，你聽到我共伊講 peti sejuk 有知無？雲南嘛，用笑甲啥？伊講係 peti sejuk 對印印尼西亞還是西洋幫來的。哦。你樣叫咩？我未記得叫，我未記得叫啥物哦，真奇怪的話本呢。yang hospital yang叫 rumah sakit。嚇！欸，頂當咱嘛叫 rumah sakit 了。啊。 Hospital。 Hospital all this one。 rumah sakit 我聽過喎。我聽過本 rumah sakit，可能。你都攏愛講彼個成都燒人的哦，燒面。啊！你咧嘛燒入成都那邊。 Pendinginan。 Pendinginan。有 pendinginan 喎。啊物件。哦。印尼話。無啦，kulkas 啦。哎呀，你是叫 kulkas？啊啦，kulkas。 kulkas 啥物 kulkas 我不知道。 K U L K S。 A A L 啊。 K U L K S。 kulkas。 kulkas 啊。 kulkas。哦，你好。kulkas 啊。 kulkas 啦。 Harga kulkas lemari murah baik terbaru。啊，我沒聽過的 kulkas。樣真奇怪，樣名咯。趣味嘛，樣名，要做板凳啊，你看你。欸，我每攏看攏成都幫這個 fish magnet 啊，有影響哦。咩影響？有請親戚做喺做喺抓去啊？有人我接電啊咩啦？咩啊？應該袂啊，應該袂。應該袂吼，我放規門我成都滿個了。無你用 inverter 嘛 set 電咯。嗯。我看你 collect 啥物 magnet？來。來行去。買什麼？Jom。 Jom。先的物件。無啦。哦呐，無先。你是欸，我會問這個是彼個他媽咧行去看成都啥物名？啊，P. Ramlee。 P. Ramlee。啊，P. Ramlee，你搬無啦，厝了叫佢獨白啦，用無解人啊。搬了搬了。搬了搬了。啊，搬了好。新厝啊，這。新厝啦，無貴啊，啊水咯。欸，等等，我看無了過。點解？你那塊。個嫂子。哇！他們好哇！伊啥物這食方便麵？因為因為內包，伊拉，我去 Jerusalem，卡達、多哈，呢隻咩啊？Everest。我都冇馬來西亞。桂林。落落下底位。我嘛是想，我嘛會愛厝的，貴的地方放樓頂，平啊便宜的地方放樓跤。你係是咧嗬？你看底邊？哦，你可能看咧貴啊。我唔是用破本。嗯。當咪看我的。來來來來來來。你人做破，你的美叻的時啊，你獨蘭哦。獨蘭啊！那我人做破一個爾，我收個了，佇 office。你連你美叻佇 office 先拄？無啦。別位。別位。哦。一個位咩？鬼子。番椒、香蕉、土豆、魚菇。哪有啊？obscene 呢個咧？好了。番係土。這是咩嚟？公角啊，唔係你講咩？雙角啊。卡春嘢哦。蒜頭啊。頸啊，唔是，嗰啲靈啊。靈啊。哦。按做一行就成個頸呢款呢。香蕉哦。很多啦，一個。佢別了別了伊。番椒，這個香蕉。你土豆好啊，這個。你土豆，小土豆。 obscene 未死啊！哎呦，好咯，咁樣快力，嗬。啦，你 iPhone 的 eject 都冇。哈哈，冇事。你這個是我的，要不過另外一個，我們邊個得講？太驚，我自己家老的我。哦，你檳城 road 咧哈？你沙龍嘅假到了。你沙龍？我去 Q 嘅，老師假到了。阿總內面穿物件哦。我來俾人看。來放歌了。上路上路誒。啊！快啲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 ！嗯，這個有我有。你是俾我啊！啊！零啊零。誒，我愛到一餐杯，到一餐杯。邊呢？有啊，鋪底有啊。鋪底我都去迄個用迄個，彼個咩叫咩啊？Heritage 對個。嗯。我真久無對檳城了咯。啊對邊啊，Heritage 有啊，真濟。得住 Heritage 嘛？是唔是 rubber 的 John？耶！佢公司邊啊邊有的。拍手機。檳城 road 位啊？拍手機。無無無，你去這個啊。阿明年去啦。阿明年去啦。我對檳城我去我考攏帶去。誒。啊，是啊，邋遢啦，邋遢。你地好邋遢，買沙龍不多啊。沙龍拍個撈，沙龍拍個撈。阿 Jo，快啲洗袋啦，John。問過 Q Q Q 落了，手係點點，問過不多來。你啊，你是啊啊，直接俾好我的雲吞好雲吞，嗯。面面攞粒一串啊！攞粒一條。攞粒一條。咩來？哪是攞粒啊？攞粒一條你講咩？你估啊，攞個記啊，攞粒一條。誒。佢上面 beat 啊嗬。這是啊咧，有。劈起來，劈起來。劈起來。對啦。Make up 啊？Make up YouTuber 啊，Fashion Guru。欸，當今 make up YouTube 啊，真刺激的咧。伊人真濟故事的咧，咱有別個 channel 啊來講伊人的 drama 的。是啦。哎喲，好看哦！ Jeffree Star 啦。好看咩？好看，哦，真好看誒，Jeffree Star。欸，你知影 Jaclyn Hill 啊，愛離婚了咧，欸，離了婚了。嚇？啊！伊間咧無位啦咩？或者咱講 YouTube 啊喲。哎。 topic 講 YouTube 啊，OK，我寫起來睇。你講出幾個 list？欸，我有有 list 在喎。啊，昨你講係講啉酒醉，你放佇 list 內面咯。啊，成個是。哇！你哋應該麻煩呢？嚇？你講過啊，啉酒。假如講啊，我也未醉過。啉酒，啉酒醉。講過啊。我到當今也未醉過。怎麼講講 Jeffree 講講 Jeffree Star？嗯？你是唔是有飲得的？哈咪哈咪哈咪？Jeffree Star，Jeffree Star 是裝嘅，怎麼講嘅？Jeffree Star，Jeffree Star 嘛冇夾嘅啦。伊有 make up brand 本嚟啦。我就是查某婆啦吼。伊伊是查某啦。伊是 transvestite 來啦。我真係裝是裝講查某是娶查某婆係吼。我查某婆講係啊，無，I think 是阿韓講係啊，Jeffree Star。無，我講 Jaclyn Hill。哦，但係就是講 Jeffree Star 我聽到。唔是我講嘅。唔是我。啊，當時。我當當嘅。你講嘅。啊？我想比如你講嘅。我聽到大波先，我頭先講 Jeffree Star 咧，有人教講 Jeffree Star drama 明明比你嗰時裝嘅。無，我講 Jeffree，誒 Jeffree Star 嘛是 drama。阿韓啊吼。啊，阿韓啊。 Jeffree Star 冇 drama 咩嚇？有 drama 咯。有咩事？係咪是 drama？伊伊伊甲是按怎的？逐逐禮，逐逐兩日啊，敢是逐逐禮拜啊？毋是，伊甲伊甲人家咯，伊甲這個平時是甲這個這個肯簽點規身軀查某家咯，咧甲 Mandy 家咯，Mandy 家咯，咧閣甲這個家咯。無聊啊！伊家咯，這邊咧福建的話咧，邊咧河南話咧家咯。家咯。家咯是家多嘛？家多。啊。你這隻福建話是叫咩？家咯咯，叫咩？這隻福建話唔是家咯咩？叫咩？家咯，這隻福建話啦，邊咧福建啦，邊咧福建話是叫家咯咯。嗯，家咯。哇！我不得了。阿咪講家咯，咪講個不得了呀。你不到啲家路了嗎？啊，咯咯咯咯咯安尼嚇。OK，來咧講成都，我講是成。講到成都，講得有。成都啊，你人按怎用個成都？哎喲，我佇宿舍的時啊，我的成都予人擺到哇哇嚇，了我無通買菜啊。你食伊物件個了去啊？黐孖筋我我。欸，用擺個摸都冇計食伊啊！我同 office office 成都啊，攏攏係名的攏物件。哦。無我我有一個故事講，講係名的無好笑，毋是我啦，我的朋友大宿舍本來有陣啊，大學時，了規間厝的人是 OK，干焦一叫馬來西亞查某無解，直直食樣的物件。耶！了伊家己無，伊家己無買物件。伊逐到去 Tesco 對來啊，無物件手卡。咁咪係毒佢啫。啊，了後係垃圾藥。朋友做一個去 from 馬來西亞去的嘛，了嘛想講做盤的款咯。了我的朋友 after 一下就垃圾無物斷皮啊，因為伊的物件直直減。了伊閣共厝的人無物識嘛，所以無講咯。了上擺伊家己買一粒細細粒的酸拄，係佇伊的房間啊。because 是講物件貴嘛，了伊直直食食食伊物件，伊袂大漢嘛咧，我伊袂大漢哈。了的時伊講，了我講有按呢食力咩？食你 maybe 是喙按呢款，甲啥物？伊講伊伊的牛奶啦，伊活一條痕啦，伊講近日啉到這邊按呢款咯。等陣哦，伊活痕了真 obvious 嘛，伊閣簽名，閣寫日子啥物咋？啊！了伊本是家活家家啉落去哦。嗯，簽名寫日子個。啊！就係酒呀！哦，對啊，有冷呀嘛，用啊，你舉咧洗衫水啊，洗跤。喲，攏毒個攏。唔免啦，配暖入去對啊。暖看得到嗎？一碟一碟，你看我共伊講倒無啦。出來爸爸。那時我朋友。老細，伊毋敢，伊毋敢按做啦，伊就是啊，莫用彼個算術哦。了時共厝內人較 close 的時候，伊才發覺講，共人的物件有芳去，了共咱人本 suspect 彼個查某，哈，了結尾時就叫人 trap 伊，彼個查某。按呢貓呀？嗯，伊伊毋止偷人的腹肌，你知人的拖鞋本偷啊。嗯。特徵。真真，你看袂出來，你知？了伊舉彼個 Brandon 按呢款的誠濟，你知？掠衰咯，伊無你買物件食。啊，伊寫了，彼個 grocery 的去買物件食。是，好看無好食。伊別人送的啦，就是。我 office 好像係物件。又來了，又來了。物件就比較好，人老放啊，規個月都無食的。就嗰啲成日湯啊，成日麵啊。再來食啊！我知道啊，我到底 office 有捌個人扣過的。因為啊，我伊食我開成拄，只臭味你知道？伊毋知蝦米物，我都毋知是蝦米物件來啊！伊是一個 bag plastic bag 啊，嗬！伊上擺啊，伊毋知是，我毋知是蝦米物件來。伊規個 plastic bag 嗬，變做水個了皮啦。伊會水流個伊規個咧。伊淡薄先啊，阿西青咧，青青，太多。了臭，我是開成都嘛味就臭咯。因為我咪想講，喲，按怎按呢按呢臭啊？maybe 你家己用成都人開看，maybe 伊會知咯。了我等陣個幾日，了我 message 去我的咧 office，我的 office 的咧 admin 啊，伊講啊，伊就講 email 予人講，攏就做物件臭，家己寫啊。欸，無人 admit 咧。無人 admit 咯，了我怎會？我 office 不是按呢，無人 admit 咧。欸，了人有下榴蓮這個成都那邊。哎喲，我攏袂使啊，臭味哦。出來哦，出來出來。包真濟餡呢，你無索，你開啊嘛，你榴蓮啊。又係成都無食。好食，冷冷的好食。咦？我 office 有啲盤 ice cream 嘛，所以我你買隻 ice cream 係成都。一個半個字係成都，你櫃你 freezer 是冇一個 ice cream 嘅。那後尾唔是 expire 一定價㗎啦，下格。有。按照你 office 攤食 ice cream 嘅？我是我嘅頭家請我食嘛。你是請 individual 嘅啊？你講咩 ice cream 先？你講唔使你 ice cream 啦。係咩 ice cream？不當不當。你講 individual 啊？按照 ice 因為 office 我係 office 嗬，因為有只一個係個 mother 啊，有 breastfeed 的嘛。哇！你開 freezer 起來時，一罐十萬零零，熱零啊！你問佢啉著？冇啦，泡麥咯，泡麥咯。你唔知啦，office 我係 office，佢插幾個人在一個 floor 嘛，一粒一粒成都呢嘛。啊！舊家，因舊家也係因為家己 ice tray 寫名落邊個。啊！嗰是垃圾嘛。家己係咪 ice tray 啊？嚇！你做生呀家己？嚇！家己做生啊！你係咪寫名啲？你嘛是上個垃圾咩？ice tray 都無通冚。無，伊是伊伊伊個 ice tray 通冚的，有 cover 的。哦，有 cover。哦。我毋知。特別你開心拄呢，你看你看到伊個人靈，我就講，三四人就放靈。你看人靈也去。幾粒靈嘅咧？你幫人靈也緊，咪幫做做 sperm bank 對哦。sperm bank freezer 無夠靈啦。是啊，sperm bank，哎喲。我這件做做本是做 bank 做的嘛對。啊。啊，所以我是本是那個 bank 啦。 Orang Cina bukan Cina。哇，該。啊。是啦。 Orang Cina bukan Cina。係咪數？我冇明白喎。伊個二嘟啊。啊。哦，是B嘟。哦哦哦。 Membogo habitut lah kau. Ha? Lu kau habitut. 咪來嘛，朋友。見咩嘢啊？你都放西你看你。放西，放西啊！若是講欲嘟來講係啊，毛毛菇就講放西。放嘟西。無係講鼻嘟鼻嘟。嘟嘟嘟，你好啦，咪來啦。鼻嘟都係講。咱講放嘟嘛，還是嘟西嘛？伊講鼻嘟。伊無鼻嘟西。講成都，講成都。成都人就講 S S 嘟啊。嘟嘟數。嘟數。成都你當今嘅票，啥物票？但係我無看注意看著。其他嘟。啊，搞啊搞啊！伊打出來。放招啦。好啦，看到我看到你。貓啊！看到貓嘅老兄啊！看到貓哦，so cute 喎，boy boy。 cute 啊！這隻唔是老兄嘅。這三支狗呢？哇！邊我出邊呢？OK 啦，出邊啦，這這個佢出過第二喵醫咯。嗱三，伊無長一呢，對不對？他長嘅喵醫。啊，冇個喵。你無have 老醫哦？嚇？喺邊來？喂。嚇？佢放招啦！伊毋是放了咩？同我可以得得了。哦是啊，按呢見呢？你上一時五分鐘嘅物件哦。你真慢你嘛？我是古幫就只大步的嘛。咪咪咪亂啦！成都成都成都。成都 OK，成都人做要做啥物做啥物物件係成都？啥物物件咪係成都？我朋友夾成都來做伊 normal 的 storage，像個鎖匙啦、盤啦、啥物屎啦，伊買物件啦，啥物 spare key 啦，伊就收佇成都啦。成都啊，收 spare key 有較有可能會啦。小伊不要收底褲落去啦，而家出清清靈靈我清清做。哇！有有的人收養的進去咧成都內面的。有啊，有啊。 tapi 我個另外，我個了佇成都的只厝邊。我有一個是收啊，我聽我媽講啦，我媽閣無佇，伊伊伊成個啊，養甘榜的人啊，養有鐳啊吼，養時候欲去買啊，買買成都，tapi 閣無電你知厝，都人家成都買成都啊，還3箍咯，啊？還3箍使做賭很少。 storage 那款啦。啊，你哪裡的電來啊？無，因無電咧厝。哦哈，永遠無電咧。伊無電咧。你無買獨個房機咩？哦，你是。 glass 啊。啊，glass 哦。你叫我無無插電，毋是臭味的咩？無開無用過買。我講咩啊？布布布篤。古古花，怎麼講咩啊？庫卡庫卡。 Oh, I know what kulkas is. Cold case. Kulkas. 哦。哦，kulkas 啊。是 cold case 啊。哦。 Kulkas 哦。哇！你講笑呢件？希望。咱是個不電視劇啦。我知講，我知講啊！你有的人啊，係係樣的物件來啊，面係成都的啊，就拍槍是無可能學成都的嘛。對對對對，有啊有咯。你捌釣過？古早時你食完食 ice cream 還食啊 ice cream？你食了啊嗬？了啊嘛嗬，也來底下底糊啊下成都的。對對對，我就開來哦。白槍白槍就對啦。我想我。我個 ice cream 食開來是糊啊！啊，你上個 ice cream 食開起來咪白槍啦，白槍 flavor ice cream 啊，捌食過？耶！我聽我個叫你白槍 OK。都關個你愛我做，你等你對我做你。都關 ice cream 啊！粉腸粉腸 ice cream，掉掉的粉腸 bits，食 cookies and cream 的款。哎呀！伊 cookies 是伊糖了，這就一條。OK，做做啊，個做菜園咯，做菜咪是樣子。整條。燒牛奶。我做迄個米 cheesecake，應該嘛是愛成都。哦。欸，你店有 industrial 成都？啊有。按怎 industrial 成都阿咪無像啊？較大粒咯，那較免拎咯。哦。這使徛入去。好新就業。阿免那免未未徛未徛未接啦，是講伊個伊是較免拎咯。哦。 US 毋是用係 walk in fridge 啊？哇，depend 咯嚇，restaurant。有啦，這邊嘛是，這個 restaurant 嘛是用 walk in fridge 的。長房咯，你叫。哦，佇對 factory 嚇。呢個啊，無啦啦，我袂去啊。我冇估咗伊伊會看過足足足個聽。咩？你直接講伊呢？你第成都係是掂未去啊？啊，掂我未我未識時啊。哦，你當無了。嗯。你咪是無啦，意思。哎呦，佢條禮拜嘢，佢做工啊，對做工啊。嗯。嗯。啊。哦對，成都吼，攏我係攏在講一個 tips 講啊，若是講成都停電啊，攏在講一直停電咯。哦，我較早我有時候未講先，哎呦，咱你我無明白你講咩話。 OK，若是講吼，攏是去外坡行行啥物無電物，攏毋知講攏成都停電嘛，啊是攏出來停電咯，攏成都毋是無冷面也會歹去嘛，對無？嗯。啊，我佇對你食不講。哦，OK，so 若是 recommended 講，若是講你欲出去 outstation 呢，你 freeze out 的水咧是係一個大力鏡袋嘅水的頂面咯，ice 的頂面。所以若是講 halfway through 無電了吧，電都都都對來啦，而且迄個 ice already start to melt 啦，你看到你迄個大力鏡 somewhere in the center 啦咯，所以你知講哦，maybe 你 food 就應該袂使 consume 啦，對無？哦，哎喲，講了我會我就會食啊。Ah, pandai. Oh. It's a good tips, you know. It's a good tips. 嗯嗯。我是看看起來 OK 就食。嗯，B B 啫，無。啊，你開起來無臭味道，我食。欸，我想講你，我想同你新嘅成都，你咪是迄個啊，淡仔阿韓講啊，嘿，你成都無電。嘿，成都無聊了。無電啊！啊，蝦米人的厝有兩個成都的？我，我嘛是。我三個。哎呀，一個成都咧。一是係鹹的，一個係甜的。啊啊！成都 and chest freezer 呢？一粒成都，一粒 chest freezer 呢？無啦，normal 的成都。有得我是一粒成都，一粒 chest freezer。哦，OK。因為我的厝啊是真真濟人嘛，所以我人運動愛一一粒 freezer 爾。哦，另外，嗯嗯。 Actually chest freezer 我對我 surprise actually 無真貴爾咯。嗯。啊。 I think 啊 freezer 較便宜過成都。對對。And when 我買時我無覺得，誒，actually 原來講伊毋是 not 按呢貴 as I thought initially。嗯。我又叫我朋友厝，開成都起來吼，大哥啦，海尼根啦，伊成都敢燒酒呢。他那是酒都，毋是成都。嗯，都人講，但是 US rural area 真好用。啊，你啱試下咩？咩咩你解釋？你你。Freezer look at the rural area US see. So if you not sub not sub not the suburb lah, not the city lah. 你假使到啲 rural area 時，你有淡薄 space，你飼隻牛哦，飼一隻豬兩隻豬，然後 after 伊個兩隻了，你去睇，你迄個兩隻豬伊會白個直直落去 freezer，你一年你免買罷啦。對對，有人試過咧，用拍蠟咧。用hunting 嘅。啊，deer。啊，用拍落落拍落啊。用浸冷咧。拍落。浸冷。誒落係。落啊。有有是嘛？浸冷係咧 fish 入邊。我每路人咩？John 係咧 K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  哈。咩 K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 ？Triple K 啦。啊。 Triple K。Ku class two。哦，咩數？Ku class two。 Ku class。咩？酷獨 clan 啊！哦，酷獨 clan，sorry。頭先講邊個浸冷嘅咩？講講了出來。你講咩我冇聽到，我笑咯。伊有浸冷咩？有輕輕冷。哦。輕啊！伊輕咧，伊無浸咧，馬落浸。輕啊，咪是愛燒嘅啊？係啦，伊輕係要燒嘅，一般會先。日本的毋是有啊，燒成都的，浸人啊燒成都。哎呀，咪打你嘛有咩日本啊？對對對。也是貨喎。你係輪到叉燒包。我啦，講緊你理嘢咯。我買是後面啊，if 人講 medical grade 的成都，迄個有啦，啦，我到 hospital 做工嘅時嚇。啊。伊是講無像是講伊个咩，伊个 temperature 是真 stable 的咯，那有 temperature logger 啊，咪講說都未，anytime 伊就走 1 or 2 degrees 哦，伊就彈了嘅嚇。哦，嗯，落大咧。As 你愛落大嘛有，然後伊個 temperature 有 between 佢哋 mean like 啥咪 2 to 5 有。然後 about minus 十幾度，minus 十幾度，minus 六十幾度。我個有 work with 佢哋 liquid nitrogen 嘅 fridge，佢哋是 minus 百幾度。你你係使頭頭用啊？sperm bank。唔是我是做到 sperm bank，我 freeze 佢哋啊啊 human stem cells。哦，stem cells。你係是人幫你做拎？佢哋啊 fridge 嗱咯，佢哋是 fridge 呢。 fridge 就拎入。If about 2 to 5 可能換 2 to 5 啦。伊袂講定定鐘啦。啊，無。了了。啊，就知啊嘛嗬。了了。係要定緊佢。 freezer 就幾多咧？你 frost 有。無啦，depends on 你嘅 requirement，你有嘅看你 requirement 你買落講佢有 requirement。不過我是講成個粒平時都厝嘅生度啊。哦。生格是就拎了個品種。誒，我唔知。啊，那我生格就是 negative 十幾號，我就是寫我。但成都幾啊？啲無啦，1 or 2 5 嘅。啊？都嘅 temperature 唔知哦，未記啊？誒，咱看成都嘅多數是。2到8啦，差唔多。嗯。頂邊啊。啊對啦。一啲七連 negative 十幾咯。誒，這邊寫40哦，40開始。 Fridge 是無啊 2 to 8 嘅嘛，freezer 是 negative 嘅。對。嗯。 Ideal refrigerator temperature 是1.6度。 1 to 6 啊。了啊，freezer 是0度。 less than 0度。 negative。我厝是 negative 唔知係咩哦。 negative 對對。哇！Keep the refrigerator temperature at or below 40 degrees C 度。然後 freezer temperature should be oh zero minus 18 is 0 Fahrenheit。切到 negative 18啊。啊，係係呢啲佢定義咯。 negative 18。佢只是16到10 negative 16到10入時咧是地零啊。 negative 16。你燒雞肉啦，肉咧唔見咧。我袂啷看 inverter 的無路是那行 inverter 吼。你寫電數嗎？你那寫咩？啊，成都會寫，如果成都都開掉，特特只開嘛。啊，對啦。嗯，會寫。你要寫。誒，走走到邊淡薄哈啊，John 哈。啊。這個我真 confuse 啊，我如果無關出來吼，我就會講咗喲。啊。我買一個 inverter 咧，另外一個是 conventional 的啦。 inverter 較好。 inverter 伊是幾點鐘過後咧，就是較醒是 before 幾點鐘。係咪？ inverter 伊是 vary 你的 output 的，伊是 based on 你的 input to vary 你的 output。若是咧，伊 aircon 的話咧，伊就是有一個 thermometer，伊知你內面無按呢冷的的話咧，伊就係伊就 vary 伊的 power，伊的風勢較拍較慢淡薄咯。 OK。若是算啊算拄的話咧，伊就講得啦。啊，你意思你你會使當做 inverter 來講是講，如果你 temperature 你開啊，你係21度嘛。嗯哼。然後一 hit 掉了，普通的伊嘛 cut down 去咯。伊是講慢慢芳啦，伊是慢慢。啊，伊無伊 standard 的，伊嘛 cut down，cut down，咱就伊起到23，反是伊感覺你無夠冷啊嘛。伊 compressor 閣在拍，閣在行咯。所以摩托實個你駛車佇 city 位，你立油停，立油停咯。哦， inverter 咧是伊 control 著一個 temperature，實個你駛順順長長長期啊，實個駛 highway 款咯，所以你省油咯。所以 inverter inverter 是啊，講你食物件，你你會 environment 誠注意啊，就是你蹛咧房間位，你入1度，你超入1度是入5度毋好，你門物件欲冚著，窗仔欲冚的了。對。比如你窗仔人講出去啊，伊直袂 hit 著彼個 temperature 是，轉伊有直直，啊伊直直芳咯，所以你袂省著，你袂省著電咯。人個 inverter 伊好是講，你若是行行8點鐘，還是9點鐘，攏久啊，哈是啦，該會看著啊。咩 when 得著？啊，伊該伊你該看著伊伊省著差不多會起到48。對，因為你若是用 conventional 的吼，伊 stop 閣行，stop 閣行吼，伊會記對對對對對。哦，OK OK。啊，這個物件，共我講啦，是伊電腦機啦。所以你你夾恁夾到夾恁夾到，絕對是食電的。啊。 Inverter 是是伊是有拿芳，伊伊伊芳慢芳快來 control instead of 開頭。對對，伊直行掉啦咩慢。伊 control 掉伊同伊 temperature 嘛。你有做，佫一個普通有一個 economy，誒冇。伊款上上時會講你哦，還是無上的？我想想，特別伊有咧有咧講有 inverter，有咧講無 inverter 啦，是哦。對對對，特別 gas 嘛，攏上的 gas。無無，我我鬥的是 R32 的新的 gas。 R32 較新了咯。來 gas 啥物事？大金啊？大金對。嗯，無你本來所吹的有咧較較較好的。對。哎，啥物？彼個啥物 gas 啥物事？舊底是是 CFC 的嘛，了有 greenhouse gas effect 的嘛，了 R32 上較是少咯。哦，佢幫 R22 彼个無咧嘛，無用的嘛。嗯。了。哎喲，袂曉啦，你講你唔記。無啦，是講人要緊是會講開了，人門欲冚，啊，欲冚好勢，有人窗仔開著，抑是有咧無冚門啊，伊會講直直出去袂冷嘛，所以會食電的。有可能 inverter 較慢冷咩？無啦，無影啦。無按數啦。你伊一個 power mode 的嘛，你訂 power mode 伊嘛較緊冷哦，你講伊冷到伊的 temperature 伊就降到咧，降到過後伊就對調順順咧。伊是講你愛用 inverter 吼，抑是你比你少過8點鐘就是省，你過了八點鐘就是無無按數啦。無按數啦，比如你用久，你該知講伊省的濟位嘛。哦。哈，你當時有當時你出去一下，你免講冚會講的，伊有一個，伊一個叫咩啊？袂記啊。就是講你出去者，了伊伊啊，伊有一個 mode 的，所以伊無講臭冚，因為你有人出去冚會講對來閣再開嘛。所以你開會講是伊泵遮濟時啊，彼邊才食電的。哦。哦。你隻塞開的是食電過你。有一個叫做 home 啊，對 home lift button。 home lift。哦，我厝啦，home lift。對對，啥當時 office 每時很用我，啥有人我我我出去 office，我去買被，半點鐘我免冚啊。我做是 home lift 哦。啊，OK，佢對成都。當時無愛下頂然後我我就是個啊 defrost 時嘅，一一塊生夾落一塊一塊出來啊，from my freezer 吼，然後我掉出去，電關關都係夾落來脆嘅了。你叫 Sadis 啊，John？叫咩？Sadis。 Sadis 係咩？哦，Sadis，我 Sadis。 Sadomasochism 嘛。有人泡內面咱咧，結霜咧吼，咧等下變霜時夾出來，按只當霜王夾來食。那自己炒炒了。細漢子有啊，細漢子。有啊，細漢子啊。我我我我你你你 popsicle 你你食。啊，你無你無係啊？啊，對啊。啊，有啊。我無，我是我家己做的泡麥滷啊，內面啊。啪啪啪啪啪啪，掉你看。哦，那你使食食苦吼？玩的狼啊，狼有你生雕生雕的狼。生雕，你家己無，你無。有有，彼个有。做生理咯。我做到 ice tray 嘅。啊，ice tray 有，較細漢時用啊，你 plastic bag 一條一條的。你囡仔來攏袂條。閣有較細漢時做彼个酸角來裝水啊，大大粒的酸角。嚇啊啊！裝水啊！我真靈。啊，這講我冇聽過喎。真熱，天時真熱。啊！你做乜啲錢我買開 heater 了。無，古早無用彼个，無用彼个，按款出水的，這你知古早的厝。牆的。水長水水滴，成功落去水滴位啊！伊無講有水硬水硬，水按呢款的叫咩？對，水硬水硬。毒的。 concrete 啦，水滴啦，咩？水硬，水滴啦。台灣厝是叫水硬。嗯，叫水滴啦，成個細漢子成個會使跳進去有的人係紅的，這隻是紅的咋，這隻是寫一兩滴紅。啊，我是米紅的。啊，你是水紅咯，特別水米紅看袂到物件，內面有紅都毋知。你個水滴咯，水滴我講只水滴做咩事？有當時你抓特別係成格，知哦？有當時啊，咱厝的是行登機的，就係登機咧是 Apple 不做頭拍機，厝頂就抓一下，你一登機水出來就抓，所以你做咩係？啊，對對對，所以我用做。特別水滴較就有水的嘛，你開啊摻落去，伊就鬆鬆的嘛。伊係零嘛？伊係零零啊！伊有諗佢咩？冇你動嘢。伊變是撥去的，查某變是撥。咁咪也斷嘅啊，起來。開始查某變是撥啊。呀，回車。啊，講下你講成都下啫，對嚟啊，拎你拎無夠啊，你無拎啊，袂夠啊，因為 farmer 袂進來個。哦。伊從 farmer market 買，伊袂進來個。嚇。咱捌聽過金雞的成都哦。哦，捌 Korean 的成都有另外 separate 一個嚇。啊，伊個 individual 格個咧無相 temperature，你會使 set 無相 temperature。嗯。 Samsung 的有啊，Samsung 有金雞的嚟。啊，L 我看到 LG 迄個啊 LG H Mart 有的，伊無相，伊個格個咧無相 temperature，你會使 set 的。伊個價錢是 double 啦，咱美國價錢。喲，了金雞按怎無相咧嚇？樣樣，如果像 Korea 位吼。因做 in big batch 嘛，對唔對？所以咱人因因講，因共我講啦，我 just 冇去裡面，我學做嘢是啦。哦，如果想做 big batch 吼，因做因下落去嘛，因咱人係 normal 時，咱開冚開冚開冚吼，伊個迄個 fermentation 吼誠快，伊會超酸。哦。因講 overripe 去比較酸。所以人因做這一 batch 嘛，因是 normally 因 especially 愛到 winter 點使伊死命做做做做做做啦，吼，到收入去，所以伊是規年內面通食的，直直達達就通食。所以因是就是用頭頂的 compartment 爾，and then the rest 吼，伊是講按怎講啊？啊，較慢仔食吼，伊袂講酸咯，伊 just nice。嗯。好啦，韓國。韓國係金。啊，LG 厝的佫一個吼，伊有誠電視機的，and then 伊會翕著內面，伊會 sense 閣講吼，你彼物件已經無了，叫你去買。你飼靈無啊？叫你共你 farmer 買。伊有按呢款的 special 啦，我看著欸，袂歹，比較像講，OK，你 butter 了了吼，之後你掠出來吼，伊就共伊會 list 出來講，哦，你內面你 butter 已經無了，啊，shopping list，那袂歹啊。特別我成都啊，我 freezer 該砸了，我看伊 Cameron 砸條 block 啊咯。欸，我看第我看過第一集第一集的成都啦，就是我洗厝時。哦，公司的嚇。欸，毋是洗厝，sorry，洗房間的時，啊個 owner 的成都，一罐水本錢袂入的啊。喲，那邊係咩？了個了。金條。欸，這是唐人的成都啊。八條。啊，唐人的咯。嚇，唐人成都蝦米有仔啊，物件咱們食他。無，伊是包一包按呢款食濟，啊等於 maybe 有做生理個啥物啊，毋知。哦。我成都嘛係藥材本咯。啊，藥材咯，功夫囝啊，你打了，咱嘛是係成都。啊。了後我共你講攝者，伊個伊個我去洗厝啊，啊洗房間的彼個人啊，伊誠伊誠生伊的囝是。伊生甲三擺啊，我無看過按呢款的媽啊。伊早起 before 伊的囝車做工的，伊的媽先去做工先，所以伊的媽會 prepare 兩 set 的 breakfast for 伊的囝佮伊囝的 girlfriend 佇樓跤的位。了伊的囝毋知伊的媽生意抑是囝分大啦，伊會三擺下一個甌，了內面下 Milo 佮牛奶糕，了無沖水的，了舉一個盤番冚掉，了 breakfast 佮了做便便。啊，彼個車馬共了下掉。哇，學勢嘅！啊，學勢嘅，成個去 five star hotel，你看，但是你早起我是第二個出咯，伊的囝是 last，後來我看，哇，其實啥物？你無講啥物？你無講啥物？很多人該給食去。我無所以計半一半。人你無成個沖水落去就會啉了咯。哇！你好學晒啊！爽。哦，爽咯。哈！第一好學晒是我。什麼事咧？我彼叫死人鬼啊！愛愛去嘛，愛愛加冊嘛。了逐逐早起啊，我煮 breakfast 予伊，pack lunch 予伊，一個月啊。嘿。是毋是彼个上個彼个 Ali Wong 按呢款？ Ali Wong 係咪做 comedian 啊？Ali Wong。無無看第二集喎，Ali Wong 的。第二集無咩好笑咯，差唔多上個 pattern。哦，是啊。伊個 comedy show 嚇。啊。講 about 這個這個上家韓講的做物件予伊的。學晒。特別目的愛學晒人。哦，會會會，就整十擺是啊。啊？欲整十擺？毋是啦。啊，怎鬼你給他想整三擺呢？那樣是有一整三擺。 Don Honey 哦。 Honey 會去學晒人的咩？那可能學晒都有啊。是啦。學晒一個賺嘛，in return。這是查埔的定啊，查查埔的定經啊？係啊。你毋是學晒一個賺賺咯 compensation。愛人嘛，你款啊，買人管你去死啊！我愛 breakfast，你有彼款米滷粉，有牛奶糕。欸，當今咱講啊，當當今啊，馬來西亞成都的票係咪票啊？係咪咱講？Samsung。 Electrolux。 Electrolux 是有有做頂到是我人有一個啊 vacuum cleaner。欸，細漢時啊，你青色的成都是啥物票來？National。哈？National 咯。 National。 National，哦，彼个 brand 無去啊。無。有啊，變做 Panasonic 啊嘛。啊，無咧。 National 頂到是 National Panasonic 嘅 Technics 差唔多。馬路啲 Panasonic 啊，馬路。 Technics 古底我有一個 Technics 的誒 piano。啊，對對。係咪都都是你 brand 個東頭嚇？Samsung 啊，第一第一這物件新的物件咯。無東頭哦，伊 lifespan 哦，應該是東芝彼種。東咖喱，東頭的嘛，算東東頭。睇你當，東咖喱東頭，你東咖喱不啦？你咪算叫個大漢。我毋知喎。啥物票？毋知喎。應該是看，一隻東芝看你按怎用啩？順道你家己放掉，就無咩去頂打。無像甲飲水啥物嘛歹咯。你毛毛菇。無啊，毛毛菇個無歹喎。毛毛菇歹甜啊，啊，走走落去。嚇無去啊，可能。放晒啩。按怎伊成都袂歹啊，無接教袂去。哦啊哦，啊，ICI 對啊嘛，ICI 放工啊。欸，這 ICI 放工按呢暗咩啊？伊個工啊，伊是做一禮拜做四節爾，那是12 hour shift 嘛。哦。你毋是無咧咩？伊 shift 可能，小可是無咧嘛。有啊，毋是閣有啊。小可是無咧，聽講。嗯。你個是講四節爾。啊。欸，我下本咧，actually 我其實我做工嘅時候，我有時我毋知點聲去嘅，做12點鐘是毋管一個大代誌啦，對吧？那時是 4 to 4 嘛，我係記得你同我講過 4 to 4。哦。嗯。但其實點解 four？欸，4 to 4，我聽到成日都無計，但是講我是 9 to 9，OK 啦。我有陣時 follow US 嘅。哦，time zone，會 time，哦。哎嘿！欸，來講個成都票，National、Technics、Panasonic、Samsung，啊，有我們來其他票。東芝是大機。三洋。東芝是大機對，三洋。 LG 個有啊，是。 Panasonic。哦。哈哈，LG 本這個這未歹啊，當今做啊誠好，Midea 嘛，Midea。哦。中國中國的是毋是？中國哦。中國。係啊。係啊。海鷗啊。海鷗，無你說是無看到啊，Midea 較咩 Hanson 咩咩咩啊？海參哦。海參啊。海參啊。係聲海松，海松冇來。啊，等看到海松。啊，你看到海松啊？你是唔是到這邊嚟嘅？你係河丘嘅，是唔是？對，河丘頭毛等等。等頭毛啊！啊，多多食輕輕多多啊，關關大。哈，對對對。啊，你多多看到伊？啊，你哪個 place 嗰邊？哦，伊大，那個那個邊是唔是到佇伊個那邊？新世界邊。無，新世界。哦，是食螺嗰邊，迄個飛馬。啊，食螺邊。飛馬係咪？啊，對咯，伊大伊大邊你無叫伊啊？無啦。欸，我講呢個 gangster 你看。無，這哈佛是非嘅人來，你我到外口看到啊，啲我未見。有咩？Hello，I think so。你看到冇？這個豆啊，這個火車你未見呢啊？伊望咧等。我有啊，有時我到外口我看人嚇，計我真未見人。哦，唔是你豆我唔是想，我都等未見咯。你唔是火車頭毛就等看者。火車路咧等哦。阿咪迄個白了，有的有的，of course 你是白了啦。白了梗係真啦。啦看到 2D 的時候，你無咩真 3D 的。那有的，就是你較舊了的啊，較舊的人啊。較舊。辣椒。哈，迄個迄個，比如講彼2008、2009，你看迄個就等的人啊。啊，這個 renew 者超落超落，看到超落呢陣。超落，我是超落，超落大漢咯，我唔記得。超落頂當時細漢時，伊就一落一落，伊咩？後期我就別走走一馬隊咧，咁就做咯，靠咩 recording 啊呀？嗯，咪就超落嘛。係，我去做啲阿莫丹啊。啊哈哈哈！阿莫丹哈。我哋冇講冇講啦，阿莫丹。阿莫丹加這三百布拉贊。三百布拉贊的啊，三百布拉贊的。三百布拉贊有看到。欸，你你啊啊啊，這個啊，我哋拄你這邊捌拄過就一人食食拄拄過。毛毛菇咯，啊，豆腐羹，這個青子，國中，啊，甘先生，有去見咯。你話我無，無，我是你話我我到 club 有捌看開，我知伊一嘴。哈哈，我到 club 哦，無啦無啦，我到 club 有我捌看著伊。我咧，無。你捌拄過啊？我去過，無地。有啊，有啦，袂啦，然後過一嘴啊，哇！你看著我咧是A 啩，I think 應該是 A 啦。阿 John 的 engineer 嘅，你陽光一個，啊，你未進你不要緊啊，你邊仔聽到伊笑都會知是。啊，你 glowing 你看。啊那 flamboyant 哦，哎呦，聽聲嘅。啊，你你大底看到伊個懸大數？頭毛夠懸咧，我頭毛穿吊啦，你看。咁大啊，個 rambut 咁大。阿 John 你面骨大啲啦。哇！阿 John 一邊幾阿 John？舊年舊年我甲人講就舊年時人啊，你 Snapchat 人翕著，我到底我甲 Bruce 甲伊媽到底去去咧 Blue Mansion 嘅路行就是，人 Snapchat 我變得好勁啦，Snapchat 我看。然後另外一張相影相似啊，攏知無朋友望光到 Australia 去啊。唔知。我聽過伊名，唔知捌看伊啦。伊行小英好啊，本是我迄個 area 誒，兩人看著我人，啊你因看著我，看到，欸無去咯，有啊，無用搭車位，小英我看著我搭緊來。阿 John 你落關？我五尺。真懸。五尺11寸半，almost 6尺。哇！伊牽了搞伊不多咧。阿咪行地殼？100個。就是講地殼。 100個。哦，100個。地殼，你無穿地殼。無穿，當然無穿。咁啊，你講咩？啊啊，這個啊，這段你講咩？我較早時我朋友去食 ice cream 啊。哦。我朋友毋捌阿 John 你知哦。我朋友翕 Snapchat 予我看，特別直直聽，啥物事？我只這人的聲較面色嘅，阿 John 的聲四百多聲就袂記得。你問我，你問我，係你是唔是去咧 hydrogen 係咪得？哈哈哈。啊，你有影咯。我問你嘛。我甲我朋友就去上一間嘅ice cream 嘅店就，然後我甲我朋友到底頭前位就講個笑咯，咧伊朋伊朋友到底上一間嘅位到底後尾朋友啊，伊 Snapchat 咧朋友咧伊看到啊聽到我聲伊真會聲，夠大聲邊頂食細爾啦，食會拄著人啊，伊個所在誠少。我特我特我甲你食啦，我特特日拄阿篤啥。哦呀！伊篤我為做工嘅嘛，我食咱是上位嘅。哦，大日拄著上位。阿篤啊！嗯嗯。好啦，成都個，講成都 wrap up 成都，成都啊，成都派嘅事。成都就做派，係咯，就就我佢無人去做啊，話那可能物件。食派就俾線一籌，哇線。因為成都人更來是袂使係，因但係徛了，袂使倒倒入來哦。哈，安怎啊？我會記上個講你搬成都你袂開店呢？啊，無，哈你係那一點鐘喲。對啊，對我冇講過對啊嘛。嗱嗱，這個嘛，你起碼知啦，無你搬厝呢？啊，你諗你？你個是呢？無啦，用到啲舊嘅成都。哦，你無驚你鬼頭尾到底成都位啊？你你你受力啊！嗯，你青年生啊，嗰邊。我開成都你放點進去啊？點進去就開。伊 gas 行行行行行啦過來。你個人開，請人搬啊？啊？你家己搬是請人？哈！我甲你講，就是我是叫 mover，你叫你 mover 咧，應該是帶一個人來的。了。你無帶人來，我家人鬥搬咯。喲，人家鬥搬，你家拖到底一半價錢哦。我聽死啊！你講換厝喲。喲，我聽到搬厝我就驚咯。是啦，我敢若我家陣壓物件了有26粒家陣。無74小的 cash 啊？無啦咧。你叫五羅你會知哦。72小的 cash。所以我咧 furniture 個咯買過新的，個咧嘛所無你解咯。你人送來咧新的個個是？其實是呀 IKEA 咯。 IKEA 佢就自己跟自己鬥。 IKEA 我是買 cabinet 爾，了我的別個眠床啦，我的 dining table，彼個是另外一個furniture shop 嘛，對對對對對。哦，家私店。家私店哈。做無呢搬死咯，也是無你彼個物件搬來，我話搬成死了，我這邊的彼個 resort condo 閣無予你幾點幾點閣無你搬的喎。哦。真 strict 的哦，這邊幾點過了3點袂使 drill，袂使 hack，袂使物的嘛。哦，condo 的攞成呢啦，對啦。了你北京搬幾粒來？啊？啊？因為伊個北京的搬咗這裡。哦，北京，北京。兩粒爾啦，北京。兩粒哇！MS bag 呀。係咩？係咩？兩粒。 MS 伊個伊 model 是咪做 Birkin 呀？有 Birkin，有 grey。我現在懷疑河馬士，愛馬仕變河馬士。而家你有 Toyota Camry、Toyota Vios、Toyota Altis 喏。有 Grace 啊，真係真係 model 嚟啦。我知講啊是金色呢。嗯，我比較沒有上這個能力啊。伊個嘛，有金色嘅紙無啦，六百幾千嘅。別人你咪燒咗股，你古早唱怪事類嘅咯。係啦，佢大嘛伊。我講一個別人你啊，好啦，Rosma。哦，Rosma 是唱。無啦，你人生意男子比啦，咪落人講。無來是韓燒個大漢的。啊，對對對啊！是唱歌咩？我唔知喎。字幕字幕。伊啊，你愛 on 你 on air 講還是 off air 講咧？off air off air 講個字。欸，我係講一個成都，成都搬厝的。哈哈，來。嗯。你成都嗰度搬厝的，你好呀。我有我 friend 一個，伊嘛是做 realtor 咯，做有一買厝，買厝，做清口，做清口。啊，清口。清口。所以伊嘛是被一個彼個伊 actually 是聽看伊伊個親有一個親口朋友講的啦。伊嘛是賣用賣彼個滿嘟的滿家嘟的厝咯，high class 啦，彼陣啦，伊去 condo 啦。所以伊古早一個厝主已經搬了啦，吼，伊離婚共伊無了，按呢搬厝啊，所以新人入去時吼，伊講伊的古早厝主咧是伊是furniture 無啦，electronic 咧appliances 個了是 included 予伊咯，送予伊彼個 the next 個厝主啦。所以伊講哇，伊誠好，哇，誠便宜的，誠值咯，買買入去入厝啊，頭一日搬厝時，個了物件伊會。because 彼個 the one 古早新人咧，伊是無信徒嘛，伊是隨厝古早的嘛。伊搬入去時啊，物件個了好勢，個了 OK 啊，所以愛 clean up 先數，開個先數哦，一包物件哦。喲，乜物件？是誰？人的。喲，人人。這死人啊，這人的頭啊。毋是，浸18碌咧，十。喲。喲，伊個某來是。你攞攞你 wrapping 你幾哩？是啊。是伊某。喲。你某來啊？你敢用我成都把打亂？我聽到佢。我較早較早我朋友一間厝，伊嘛咧隨去予予中國人嘛。咱伊人中國人嘛有大朋友咧，後仔咪中國人咪對去伊中國啊，伊對去金本啊，一個月啊，一冚電你知無？一冚喺成都的電咯，佢要省電嘛。然後我朋友的嘛都嘛去去啥伊看伊厝哦。伊成都冚電的話，伊物件敢若糊啊黑啊，到時黃包皮咯。抹開，抹開。我朋友的媽咩㗎？啥物就臭咗，喂，伊說是過了過了快久，家己看咗喲。啊，你鹹糊味的，反正人街。伊流伊伊接流出來㗎啦。啊！伊接敢若出來爾就。嗯。呀。同埋路人講四人白，路白路好，我會記一項。哈哈。有早的時有一有有有 certain time period 的時，我古早讀冊grad school 的時，我的 lab 的成都內面，隔了都是人的 eardrums 隔了。喲喲 eardrums 啊！伊人寄來 test。哦。是啊，老哥。是啊，老哥。伊人伊人特特擺對去剝去 collect 人。哦。一規個成，一，我這個 project 我無做啦，這個 project 就是這個長沙的人做，所以伊做伊 project 啊，伊會伊會 lunch 所用上上上圖，所以伊的 lunch 係點咧成煮，一咧死人的伊的 drums 搞了規規阿只阿只阿搞了就是搞了就是。哎 goodness！我這個你覺得，哎，這個準的哈，我會這辦法的準的感覺。拄戲，拄戲。啊，我 owner 吼，伊伊伊啊，我去看來看厝時啦，伊物件過來予我就我唔買個了。哦，這不是？伊個伊個當伊伊伊個了啊，真正真正 old fashion 的，你看了會驚。哎呀，我唔知帶咩物件來呢。啊啦，我咁要掂掂佢了去，伊算拄啦，伊物件啦，谷歌啦，掂佢了去。哦。伊下面無出。伊伊谷歌唔就寫人肉啊啊，煮人的肉。吹吹人的肉。 You never know kan？人人的包。 Yes，欸，我問啦，淡仔成日咧，袂使講咧，伊成都入面，捌啲死人過來亂敢用哦。唔敢啦，嗰啲人你用少咩？你你你你學你一百兩百嘢出來咧，OK 啊嘛？你 OK，小兩百嘢 OK。那是用啦，你大都是無開成都了的，你驚甲半死啊！做工，let's go for 做工呢，I don't mind。Not for own use 啦，not not 唔是講講大厝嘅。你唔知講對面得都袂。那非就是伊的，你若是講伊的成都真正好的票了，我真正好試過，就真正。唔夠。有時。我冇買。我冇買。你估你用咩？我我用。我家己講好過後面可你比較袂起啊。你要你要 to consider cross contamination 你識講，我係成個地點響嘅去賣。無啦，因為你洗清潔個咧，用個咧個了啊 disinfect 個了佢啊，好時再再講好時啊，特別是上隻成都都敢用。未唔係同我講，呢個 bacteria 就係喎，John。如果啊，未做工作，跑去買物件是開無驗，就是開咧你頭落。像個 oven 啊，啊，你 stove 啊，你煮物件，伊會 kill 伊是 bacteria 啦。如果是冷嘅吼，bacteria 伊無會死喎。哦，伊袂嘅。 Maybe 你食啊變苗苗，你變 mutated 哩。是咯，X-Men。嗯。安尼我買啊，我買啊。有空頭是毋是？按照你，按照你，按照你先讀。伊成都 Dead Man Sale，Dead Man Sale。我冇 last，冇啦，我可能 share this thing 啦嚇。OK，這是 for 我 last time 我講我為我到 hospital 做工嘅事啊嚇。佢咧佢咧，老實講佢回教嘅人啦嚇。When 伊樣做 operation 嘅時候，你一樣 remove 一個啥 organ 啊，啥 breast 啊，還是 stomach 還是啥物啦嚇。After 一亂往夾 everything 嘅是一樣被搞往夾對啊，咯。對對對對。啊。 Because 啊，所以嗱，等等等，咩係咩事？Because 咩事啊？佢是回教，佢是回教，回教穆斯林啊。我甲你講，我甲你講啊。因為咩事咧？因為樣愛whatever body form 吼，伊愛 into one piece。That means 啊，for example 啦嚇。哦。一個人吼，伊換摩托換摩托伊 accident。啊。了伊的手啊是一一只你毋好吼斷掉去啦，袂三摸都斷咧吼。啊。樣就去帶，愛去監咧做類似似你望嘅啫。哦，你我家己監咧是擺擺到對上一望我白頭。對，啊，到時啊，could be could be could 你 be。知你知，彼个公公哦，彼个古早皇帝公公啊，太监啊，嘛是按呢款，伊个伊个伊个，彼个肉条的，走的是。嗯，肉条。我看戏啦。恁恁恁若是伊啥是？條 accident 可以就你斷起學搞界嘅。啊，袂使咯，冇話別咯。也也索死接起來。無啦，這尋九九隻底啦。九隻底。對對，good。樣子被完，樣子被 complete 伊身軀個了啦。哈哈，as a buried as a complete person, not a whole person. 對對對對。就會去講，就會講對。 So sometimes 啊，有時 maybe 伊割開你 breast，but 伊人無死咯嘛，so maybe 10年20年後才死，so but 等你死你物件嘛，伊燒燒到厝。呀！燒成都。你是咩咩？有出去大咩？無嘛？我冇看到大咧，我我 already fix 到，伊伊未歹啊，我 already fix 到 chemical 裏面啊嘛，所以伊是 just 係講，伊伊 pass away 是 just together 係一關一關。嚇。呀呀，stapler stapler 起來啊！哦，OK，if 你講是放到 hospital 嘅 facilities 咧，會使，但係咧伊袂使日對放去厝內面。哎呀，這這過來甲我抱到對嘅啊！抱到對去大了誒。一去頭去大啊！啊，去大了，伊袂使死話。哦，OK。你咪手機對一支本來還伊啊？無啦，你無啦，手機是按得痰毛嘛，物啦無啦。哦。真大力啦無啦。我講實 organs 咯。 organs 啦。哦。欸，我有手機掛咧 appendix。毋是毋是成都的故事啦，我我古早去玩啊，大起的時我袂記共伊講，我會收，叫伊收予我的手，我的手機。了做好了時就袂講話了嘛，伊啊啊，兩款袂講話了，了就無變了咯。Next 另外一支去的時，我就慢慢共伊講，欸，留予我手機啊，你嘛搞掂啊。你是拄 ferry 哦？呜呜呜呜。呜呜呜呜。你個舉手寫咩？未講舉手寫別來知。袂啊，食聽。我就玩啊，我搞到掂啊，隔起啊。你都 wisdom tooth。伊掂啊，伊記下咧為食啊，若是你講愛為食嘅，彼个籠了，伊掂一。係 yellow bean 啊。哦，wisdom tooth 啊。啊，我是開刀的。哦，哦，你你啊啊對。伊伊還我第一道伊還我時是幾若地三四地按呢。我會鋪一破一破去啊！你如果燒掉樣啊，當然。你個咩人個你啥？都食這年個個。我想你個來做安定。咦？又坐緊咩咩嘛？都安定啊。我以前以前人係你係你清到伊連地位。當街當街。當街。有咩啊？講你食上地。三寶。啊，三寶啊。三寶用手去做的咩？未必有咧，都唔知。跳嘅。跳嘅。嗯。三寶是一條紙來，個是一個糊來，個是啥物來？還是糊誒？但 maybe 是當紙是糊啊。我當街唔是線啊。當街像個像個 belt 按呢款的嗎？毋是咩？啊哈。伊是為用嗰啲 copper 做啊。金做的唔知？佢佢佢佢佢咧自己嘅。一個一個一個大家去看你頂，到底去看你頂到係你一本豆腐的故事的嚇，又係一個豆街效應嘅。哦。你哎喲，驚到欲死你！我未你是學學我學，我學我地驚。我未記哦。食久的嚇？你你去去白雲山啊，啦去開你你人。啊！去開彼人燒死人的位，哎喲！我哋早咪都看，我哋都啊。啊，yes。你你覺得到 hospital 做工嘛，幫過你上班啊，明嘛嚇？啊。你伊個咧上班啊，攏有洗是有看到血滴滴滴啊無？無啊，I mean unless 講講彼個未來有時無血啦，怪清氣啦。清氣嘛，對，伊是一個味素，chemical 味素來嘛對。嗯。嗯。特別你你無去有咧，若是想講你 embalming 嘛是有血掉。你我 embalming 無都做嘛，你if postmortem even 就是 postmortem 就是樣 already drain when 樣啲刮啦嘛，so 彼個 body when 樣天到對是 already 是大啦嘛。哦。係變咁好啊！咦，較早有一叫。聽從講到外國做都根本伊規日甜嘅咧，伊啊哈哈哈，你記啊？伊人個甜落去咧。無無 boy，真正真正久咧，無無 boy。夠久哈？記啊喎！真正真久咧。啊，伊是蹛 Ukraine 啊，蹛啊。哦，伊名咩？伊名咩？無無 boy。啊，真係記嘅。啊！笑來不？我我我記得，拄這個按呢無要緊，你行真好。Useless advice 真正真好誒！講嚟聽，講嚟聽。啊？講裝在係咪 episode 咧？comment 你講者。未記得啦，即係 at least 2006 2007 年。哦，這久咯。係咪 Google Boy？我呢久咩？無無 boy，無無 boy。這是無得久啊！有有，真正真正久咧。伊講伊頭一道味著死人的味是袂食個啥物愛熬真個哩。哦，我別記得咯喎。欸，你你落落 hospital 有係進到啊，兩個進到上怎啊？掂了邊啊？係對啦。啊，你上到嗰時就講無人 claim 咯。你無人 claim 你掂咪成班嘅。這嘛是，我啊，那就當時做做 student 時，我無去問講，啊，你你無 claim 按怎按怎去 settle。有有人有人來收的咩？無啦，你有的是，我冇無去袂記去問，我有一個一個啥 society 是一個 group 的，伊是專家，你跟厝講的，若想有啥物是無人來收咧吼，伊出類，欸，伊出類 settle 這個物件予伊。賣刮痧的人有收的。啊，無人予彼個做賣刮痧人的鐳，伊人來共人做後事的，伊人講這個做誠好的。啊，伊人去捡彼個。對對對。哦。哦，好時髦啊，很好。啊，用出用出鐳用交代便便的。哦。你若是無無人無人管的，上較有咧有感的較舊的啦，伊人有感，老人感無，凊彩係一擺你看。哦。你無名嘛，你毋知啊。未必吧，你無感啊，若是燒的。燒的燒的。袂袂大哦，相對也燒。嗯，我知彼個亂龍感的，不是看一個啊個怪談的啊，伊去伊去彼個彼個山的時吼，伊古幫會啦，無你乜啦會。哈！伊成都伊成都閣在變甲死人去。你講鬼故事啦，講鬼故事。個係鬼故事 bonus 咧，無咯。袂使我記住，袂使 bonus 記得住。無啦了。無啦，喂，我未。啊，唔啊，其實 bonus OK，當然講嘅就是，即係成都講嘅私人去咯，嗬，成都講嘅變成房去。我哋實招嘛。感謝各位聽眾收聽，這禮拜咧，我特別嘅特別嘉賓就是怎麼走去嘅老椒啊毛毛菇咯，然後個有啊阿韓，個有查某婆，哈希哈希，哦，先背住去了，對等啦。然後個啊配車啦，個個都白比林呢，咁啊毛毛啊不。啊，這我哋都加大粒頭，大粒頭加炸啊，別使講，嗰個住啊，怎麼？冇啊，呢個 somebody 唔知 somebody。阿韓，韓講咩啊？韓講啊。OK 啊，anyway，OK，下禮拜再見，拜拜。誒，對嚟聽鬼故事，下禮拜再見哦。哎喲，個小英堂看，OK，拜拜。拜拜。拜拜。拜。死啊！見咩我計未困 YouTube 嘅人，我計 stay 嘅估。 YouTube 嘅人這邊啊，哇！我是夠愛困啊。係咩物件？YouTube 我個當佢計我照計見。啊，那你計你計你計就無得過。啊，我唔知係咩事，直接計計未困。正線啊！了啊，定定這禮拜啊，冇你就變滿啦。 subscribe 就正 subscribe 後，你就我我放先啦。比如說，睇看了，就是你但係你正呢，我有現場時同啲你感謝，拜。